ప్రతి ఒక్కరికి కూడా ఎవరెవరైతే ఈ లోకంలోని జన్మ తీసుకొని ఇబ్బందులు పడుతున్నారో సో వారందరికీ కూడా మళ్ళీ భగవంతుడి పట్ల ప్రేమని భక్తిని మన కోసం చెప్పేదానికోసమని మళ్ళీ తిరిగి తీసుకెళ్లేదానికోసమని మనకి భగవంతుడు వచ్చారు, ఆవిర్భవించారు. సో కేవలం అదొకే ఒక కారణం మనందరికీ కూడా భగవంతుడు ఈ లోకానికి రావడానికి. సో ఒకవేళ దుష్ట శిక్షణే ఒకవేళ కారణం అయ్యేలాగుంటే భగవంతుడు రావాల్సిన అవసరం లేదు. ఏకాంశేన స్థితో జగత్, జగతినంతా కూడా చూసేది కేవలం ఒకే ఒక్క అంశ భగవంతుడి, ఆ మహావిష్ణు. ముల్లోకాల్ని చూసుకుంటారు అతను. సో అతనితోని ఒక కనుసైగ చేస్తే చాలు ప్రళయం సృష్టించేయగలరు. సో దానికోసం భగవంతుడు రావాల్సిన అవసరం లేదు. భగవంతుడికి ఒక్క అంశ చాలు అంతా చేయడానికి. దుష్ట శిక్షణ అయిపోయింది. అండ్ నెక్స్ట్ శిష్ట రక్షణ. శిష్ట రక్షణ కోసాన్ని భగవంతుడు రావాల్సిన అవసరం లేదు. భగవంతుని యొక్క ఒక శక్తి ఆవేశ అవతారాన్ని పంపించేస్తే చాలు. భక్తుల ఆహ్లాదం కోసం అని అంటారా, భగవంతుడి నామము చాలు. మరి భగవంతుడు ఎందుకు వచ్చారు అని అంటే మనందరం కూడా మర్చిపోయాము. మనందరము ఈ లోకంలోని ఉండి అనంత కోటి కాలంగా మనం ఈ జన్మలలోని మనం ఇక్కడ జన్మం తీసుకుంటూ మనమే ఈ శరీరం అనే భావనతో ఉన్నాము. కాబట్టి ఈ లోకంలోని మనం తిరుగుతూనే ఉన్నాము, సంచరిస్తూనే ఉన్నాము. కాబట్టి మనకేంటి అని అంటే భగవంతుడి పట్ల ప్రేమ అనేది పోయింది. కాబట్టి మనమే ఈ శరీరం అనే భావనతోనే మిగిలిపోయి ఉన్నాము. మమేవాంశ జీవలోకే జీవభూతా సనాతన మనస షష్ఠ ఇంద్రియాని ప్రకృతి స్థాని కర్షతి. భగవంతుడు ఎంతో బాధతో ఉన్నారు. ఓరి నా ప్రియతమమైన నా ప్రియజనుల్లారా, జీవుల్లారా, మీరందరూ కూడా ఈ లోకంలోని మనస షష్ఠ ఇంద్రియాన్ని మనసుతో కలుపుకొని 6 ఇంద్రియాలతోని మీరు చాలా ఇబ్బందులు పడుతున్నారు. నేను అది చూసుకోలేకపోతున్నాను, చూడలేకపోతున్నాను. వచ్చేయండి నా లోకానికి. సో భగవంతుడు తన లోకానికి పిలుస్తున్నారు. నా తద్భాషేతే సూర్యో న శశాంకో న పావక యద్గత్వా న నివర్తంతే తద్ధామ పరమమమ. సో నా లోకానికి వచ్చేయండి. అక్కడ సూర్యుడు అవసరం లేదు, అక్కడ చంద్రుడు అవసరం లేదు, అక్కడ విద్యుత్ అవసరం లేదు, ఏమీ అవసరం లేదు. స్వయం ప్రకాశితులుగా ఉండండి మీరు అక్కడ. యద్గత్వా న నివర్తంతే, ఎక్కడికైతే వెళ్ళిన తర్వాత మళ్ళీ మిగతా లోకాలకి అధమ లోకాలకి రావాల్సిన అవసరం లేదో తద్ధామ పరమం మమ, అంత గొప్ప పరం ధామం అది. అక్కడికి వచ్చేయండి నాయన అని. సో అంత గొప్పగా చెప్తున్నారు భగవంతుడు తన ధామం గురించి. ముఖ్యంగా ఎందుకు, మనల్ని మళ్ళీ మరచిపోయిన మన ఈ ఆనందాన్ని మనకి గుర్తు చేయించేదానికోసమని భగవంతుడు మళ్ళీ ఈ లోకానికి వచ్చారు. సో లోకానికి వచ్చి మరి ఏం చెప్తున్నారు ఇక్కడ అంటే, ది లార్డ్ కమ్స్ హియర్ టు రీఎస్టాబ్లిష్ ది ప్రిన్సిపల్స్ ఆఫ్ రిలీజియన్. ధర్మము అంటే ఏంటి అనేది మనకి నేర్పించేదానికి వస్తున్నారు. ధర్మో రక్షతి రక్షితః. ఈ ధర్మాన్ని మనం కాపాడితే ఈ ధర్మమే మనల్ని కాపాడుతుంది. ధర్మము అంటే ఏంటి? ధర్మము అంటే న్యాయం కాదు. ధర్మము అనంటే ఇప్పుడు మనం తెలుసుకోబోతాం. సో ఆఖరి చరణం ధర్మంలోది ఏంటి అనేది మనం తెలుసుకోబోతాము. And the basic principle is the development of the attitude to surrender to him. ధర్మము అనగా ఏంటి అనంటే భగవంతుడికి శరణాగతి పొందడం. సో అందుకోసమనే ప్రతి ఒక్కరూ కూడా ఇప్పుడు మీరు ఇతన్ని చూసినట్లయితే ఒక్కొక్క భక్తులు వారు రాసిన కీర్తనలు మీరు చూసినట్లయితే అన్నమాచార్యుల వారు కూడా రాశారు. అంతర్యామి అలసితి సొలసితి ఇంతట నీ శరణిదే నుచితిని. అంతర్యామి. సో ఆఖరికి అతను కూడా పాడింది ఏంటి అని అంటే, ఓ అంతర్యామి, నీ శరణానికి నేను వచ్చాను స్వామి, నన్ను శరణాగతి నాకు ఇవ్వండి మీరు అని. సో ఆ రకంగానే ఈవెన్ శ్రీరామదాసు
శరణములే నమ్మితి నీ దివ్య చరణములే నమ్మితి చరణములే నమ్మితి నీ దివ్య చరణములే నమ్మితి. సో అతను కూడా ఆఖరికి శరణాగతి పొందారు, తన చరణాల దగ్గరికి వచ్చారు. సో ఈ రకంగా ఈవెన్ అన్నమాచార్యుల వారు ప్రతి ఒక్క గొప్ప గొప్ప వారందరూ కూడా భగవంతుడికి శరణాగతి పొందాలి అనేది ఫైనల్ గా వారు చెప్పేది. సో ఈ రకంగా దిస్ ఈస్ ద లార్డ్స్ లాస్ట్ ఇన్స్ట్రక్షన్. సో భగవద్గీతలోని మీరు ఒకవేళ 18వ అధ్యాయం చూసినట్లయితే 65, 66వ శ్లోకాన్ని చరమ శ్లోకము అని అంటారు. ఎందుకు అనంటే అది ఫైనల్ ఇన్స్ట్రక్షన్. అది ఆఖరిగా భగవంతుడు చెప్పాలనుకున్నది భక్తులకి ఏంటి అనంటే శరణాగతి. సో ఇన్ భగవద్గీత సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. సో సర్వధర్మాన్ పరిత్యజ్య, అప్పటిదాకా చాలా విషయాలు చెప్పారు. ముందు కర్మయోగం చెప్పారు, దాని తర్వాత కర్మ సన్యాస యోగం చెప్పారు, దాని తర్వాత ధ్యాన యోగం చెప్పారు, జ్ఞాన యోగం చెప్పారు, అష్టాంగ యోగం చెప్పారు. సో దాని తర్వాత చెప్తున్నారు అవేవి కూడా పట్టించుకోవద్దు, అవన్నీ కూడా నేను వివిధ రకమైన మార్గములు నేను నీకు సూచించాను, కానీ ఫైనల్ గా నేను నీకు చెప్తున్నాను అవన్నీ కూడా విడిచిపెట్టే. సర్వధర్మాన్ పరిత్యజ్య, అన్ని విడిచిపెట్టాయి. మరేం చేయాలి? మాం ఏకం, కృష్ణుణ్ణి మాత్రమే, ఏకం ఒక్కరినే, అండ్ మోస్ట్ ఇంపార్టెంట్లీ శరణం వ్రజ, శరణాగతి పొందు అని. సో మరి భగవంతుడు ఏం చేస్తారు? అహం త్వాం సర్వ పాపేభ్యో, అన్ని పాపాల నుంచి విముక్తిస్తాను, మోక్ష ఇష్యామి మా శుచః, మోక్షాన్ని కూడా ఇస్తాను అని అంటున్నారు. ఇంకేం కావాలి? ప్రతి ఒక్కటి భగవంతుడు ఇస్తానంటున్నారు. పాపాల నుంచి విముక్తి కావాలా, అది ఇస్తానంటున్నారు. మోక్షం కావాలా, అది కూడా ఇచ్చేస్తానంటున్నారు. సో గివ్ అప్ ఆల్ అదర్ ప్రాసెస్ అండ్ జస్ట్ సరెండర్ ఆన్ టు మీ అలోన్. శరణాగతి పొందు, అండ్ కృష్ణుడికి ప్లస్ శివుడికి, కృష్ణుడికి ప్లస్ సాయిబాబాకి కాదు, కృష్ణుడికి మాత్రమే. సో ఎవరెవరైతే భక్తి శాస్త్రి చదువుతున్నారో, కంటిన్యూ అవ్వాలనుకుంటున్నారో, వారు తెలుసుకోవాల్సింది కృష్ణుడికి మాత్రమే శరణాగతి పొందడం. ఒకవేళ వారి యొక్క డెడికేషన్ ఇతర ఇంకెవరైనా దేవీ దేవతల పట్ల ఉన్నది అని అంటే దయచేసి మీరు ఎగ్జామ్ కూడా రాయొద్దండి. ఎందుకు ఇంత హార్ష్ గా ఉన్నాము అంటే, ఇది ఒక సర్టిఫికేషన్ కోర్స్ కాదు. ఇది కేవలం అంటే కేవలం మనకి సర్టిఫికెట్ తెచ్చుకొని, లేకపోయింది ఏదో పేరు ప్రఖ్యాతి తెచ్చుకునే దానికోసం అని మనకి సాఫ్టీ చాలా చాలా ప్రేమపూర్వకంగా చెప్పేలాంటిది కాదు. ఇది సీరియస్ గా తీసుకోవాల్సిన ఇష్యూ. ఇది ప్రతి ఒక్కరూ కూడా జీవుడుగా ఈ జన్మ తీసుకున్నాక వారికి పాటించవలసిన ధర్మం ఇది. ఇది ఒకవేళ పాటించారు అని అంటే అందుకోసమే భక్తిని భక్తిలతా బీజము అని అంటారు. ఎందుకు అని అంటే అదొక క్రీపర్, ఒక పాదు. అది పాదు అనేది చెట్టులాగా చాలా శక్తివంతంగా ఉండదు, మెల్లిమెల్లిగా పాకుతూ వెళ్తుంది. చెట్టుకి కూడా కాకపోతే ఒక లిమిటేషన్ ఉంది, ఒక సర్టెన్ హైట్ మాత్రమే ఎదగగలదు. కానీ ఆ పాదు అనేది ఎంత దాని చుట్టూరైనా సరే కూడా అల్లుకుపోయి అది ఎంతైనా ఎత్తు దాకా ఎదగగలదు. సో ఈ రకంగా ఈ పాదు భక్తిలత బీజము అనేది ఆ లత పెరిగి పెరిగి అది గోలోకంలోని భగవంతుడి యొక్క పాదాల దాకా వెళ్తుంది. ఒకసారి భగవంతుడి పాదాల దాకా చేరుకున్నది, శరణాగతి దాకా చేరుకున్నది అని అంటే దాని తర్వాత అదే పాదు మనల్ని కాపాడుతుంది. భగవంతుడు తన లోకం దాకా తీసుకెళ్తారు. కాబట్టి మిగతాదన్నీ కూడా విడిచిపెట్టామంటున్నారు భగవంతుడు. మాం ఏకం, కృష్ణుడికి మాత్రమే
శరణం వ్రజ, శరణాగతి పొందమని చెప్తున్నారు. సో ఇక్కడ చెప్తున్నారన్నమాట భగవంతుడు, శృణుమే పరమం వచం మన్మనా భవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజాని ప్రియోసిమే. సో ఇప్పుడు భగవంతుడు చెప్తున్నారు, శృణుమే పరమం వచాహ అంటే పరమం చాలా ఉత్తమమైనటిది నేను నీకు ఇప్పుడు వచనము నేను నీకు చెప్పబోతున్నాను, అది శ్రద్ధపూర్వకంగా విను. ఎవరికి చెప్తున్నారు ఇది? అర్జునుడికి కాదు, నాకు, మీకు అందరికీ కూడా, భక్తులకందరికీ చెప్తున్నారు భగవంతుడు. చాలా శ్రద్ధపూర్వకంగా వినండి అని. భగవద్గీత అనేదే చాలా శ్రద్ధపూర్వకంగా వినాల్సినటిది. అందులోని ఇది ఇంకా ఇంకా చాలా చాలా గుహ్యతమైన శాస్త్రం. మనందరికీ కూడా చాలా జాగ్రత్తగా వినమని అంటున్నారు. ఏంటది అని అంటే, మన్మన అంటే మనసులోని ఎల్లవేళలా భగవంతుణ్ణి ఆలోచించమని అంటున్నారు. భవమద్భక్తో అయిపోమని అంటున్నారు. ఏంటి? భగవంతుని యొక్క భక్తులను అవ్వమని చెప్తున్నారు. మధ్యాజీ భగవంతుణ్ణి కొలవమని అంటున్నారు. మాం నమస్కురు భగవంతుడికి నమస్కారాలు పెట్టమని అంటున్నారు. సో ఇవి చేయమని చెప్తున్నారు భగవంతుడు. నెక్స్ట్ ఏం చెప్తున్నారు? సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ, అన్ని రకాల ధర్మాలని కూడా విడిచిపెట్టమని అంటున్నారు. భగవంతుడికి మాత్రమే శరణాగతి పొందమని అంటున్నారు. సో ఇది సెంట్రల్ పాయింట్ ఆఫ్ భగవద్గీత. భగవద్గీత యొక్క సమగ్ర భగవద్గీతకి సారాంశం ఇది. Now in summarizing Bhagavad Gita, the Lord says that Arjuna should give up all the processes that has been explained to him. He should simply surrender to Krishna. అప్పటిదాకా ఎన్నో వివిధ రకమైన ధర్మముల గురించి అంతా కూడా చెప్పారు. ఏ రకంగా భగవంతుణ్ణి చేరుకునే వివిధ మార్గాల గురించి చెప్పారు. సో భగవంతుని చేరుకునే వివిధ మార్గాలనే అది ధర్మము అని అంటారు. సో వివిధ రకమైన ధర్మముల గురించి చెప్పారు. సో అన్ని చెప్పిన తర్వాత ఆఖరికి చెప్తున్నారు, అవన్నీ కూడా విడిచిపెట్టేయి, అవసరం లేదు అవంతా కూడా అని. సో ఇన్ అదర్ వర్డ్స్, డివోషనల్ సర్వీస్ టు కృష్ణ ఇన్ ఫుల్ కాన్షియస్నెస్ ఈజ్ ద మోస్ట్ కాన్ఫిడెన్షియల్ పార్ట్ ఆఫ్ నాలెడ్జ్. సో భగవంతుని యొక్క సేవ, భగవంతుడికి శరణాగతి పొందడం ఎప్పుడు సంపూర్ణంగా భగవంతుడికి గురించి తెలుసుకొని. సో 4 రకాల వారంటే భగవంతుడికి ఇష్టమని చెప్పారు. ఎవరు? ఎటువంటి వారు 4 రకాల వారు భగవంతుడికి ఇష్టము? జ్ఞాని, జ్ఞాని. దాంట్లో అన్నిటికంటే ప్రియమైన వారు ఎవరు? జ్ఞాని. ఎందుకు జ్ఞాని అనంటే అంత ఇష్టము అనంటే, ఎందుకనంటే వారికి భగవంతుడికి నుంచి సంపూర్ణంగా తెలుసు. సంపూర్ణంగా తెలిసిన తర్వాత వారు శరణాగతి పొందుతున్నారు. సగం తెలిసి సగం తెలియకుండా శరణాగతి పొందిన వారు ఎప్పుడైనా సరే కూడా విడిచిపెట్టేవచ్చు. ఆర్థో అనంటే కష్టాలు, ఇబ్బందుల్లో ఉన్నవారు భగవంతుని కొలుస్తారు. ఇబ్బందులు తీరిపోయిందనంటే భగవంతుని మర్చిపోయే అవకాశం ఉంది. అర్థార్థి, ధనం కావాలి, భగవంతుడికి ఎప్పటిదాకా గుర్తుపెట్టుకుంటారంటే వారికి ధనం కావాల్సినంత దాకా. వారి అవసరాలు తీరిపోయిందని అంటే భగవంతుడిని మర్చిపోయే అవకాశం ఉంది. జిజ్ఞాసు అని అంటే ఎవరైతే ఏదో తెలుసుకోవాలి, సో అటువంటి వారు భగవంతుణ్ణి కొలవచ్చు. కానీ వారికి ఎప్పుడైతే వారి అవసరాలు తీరిపోతుందో వారు మళ్ళీ భగవంతుణ్ణి వాళ్ళు మర్చిపోయే అవకాశం ఉంది. కానీ జ్ఞాని అని అంటే సంపూర్ణంగా తెలుసుకున్న తర్వాత భగవంతుణ్ణి, అప్పుడు వారు శరణాగతి పొందుతారు. కాబట్టి అటువంటి వారు ఉత్తమమైన వారు. సో ఇది ఎసెన్స్ ఆఫ్ భగవద్గీత. So instead of satisfying his own personal material senses, he has to satisfy the senses of Lord. సో మనందరికీ ఇంద్రియాలు ఉన్నాయి. సో ఎవరైతే వారి ఇంద్రియాలని వారు తృప్తి పరచాలి అని అనుకుంటారో అటువంటి వారు భోగి. కానీ ఎవరైతే భగవంతుని యొక్క సేవలోని వారి ఇంద్రియాలని కూడా, అందుకోసమే భగవంతుడిని హృషికేశ అంటారు. హృషికేశ అని అంటే మానవుల యొక్క ప్రతి ఒక్కరి యొక్క ఇంద్రియాలకి అధిపతి అతను. సో ఎవరైతే ఈ రకంగా భగవంతుడి కోసమని
వారి ఇంద్రియాలను ఉపయోగిస్తారో వారిని యోగి అని అంటారు. సో ఆ రకంగా యోగి అవ్వాలి అనేసి అని భగవంతుడు కోరుకుంటున్నారు మనని. దట్ ఈస్ ది హైయెస్ట్ పర్ఫెక్షన్ ఆఫ్ లైఫ్. ఇది నిజంగా ప్రతి ఒక్కరు చేయవలసినది. ది లార్డ్ వాంట్స్ దిస్ అండ్ హీ డిమాండ్స్ ఇట్. సో ఈ రకంగా ప్రతి ఒక్కరు కూడా ఉండాలి అనేసి అని భగవంతుడు మన దగ్గర కోరుకుంటున్నారు. వన్ హ్యాస్ టు అండర్స్టాండ్ ది సెంట్రల్ పాయింట్ ఆఫ్ భగవద్గీత. సో ఇది భగవద్గీత యొక్క సారాంశము. Our Krishna consciousness movement is teaching the whole world this central point. సో ప్రతి ఒక్కరూ కూడా ఈ పాయింట్ ని తెలుసుకోవడము, దాన్ని అవలంబించడము అనేది ప్రతి ఒక్కరూ కూడా చేయవలసిన పని. ఇది భగవద్గీతలోని మనకి నేర్పిస్తున్నారు. ఇదే మాటని గురు శిష్య పరంపరలో మనకి తెలియజేస్తున్నారు. ఇదే మాటని అంతర్జాతీయ కృష్ణ చైతన్య సంస్థలోని పనిచేసే ప్రతి ఒక్కరూ, దానికి అసోసియేట్ అయిన ప్రతి ఒక్కరూ కూడా ప్రతి ఒక్కరికి బోధించాలనుకునేది, వారు తెలుసుకోవాలనుకునేది బోధించే కంటే ముందు. సో మరి శరణాగతి అంటే ఏంటి? సో శరణాగతి చాలా రకాలుగా ఉన్నాయి. సో 6 రకాలుగా ఉన్నది శరణాగతి. మనం ఒకవేళ చైతన్య చరితామృతం మధ్యలీలలో మనం చూసాము అని అంటే మనకు తెలుస్తుంది శరణాగతి 6 రకాలు. ఏంటేంటిది అని అంటే అనుకూల్యస్య సంకల్ప ప్రతికూలస్య వర్జనం, రక్షయిష్యతి విశ్వాసో గోప్త్రే వరణం తథా ఆత్మనిక్షేప కార్పణ్యే సద్విద్యా శరణాగతి. సో ఇది 6 రకాలైన శరణాగతి. ఏంటేంటివి అంటే అనుకూల్యస్య సంకల్ప అంటే యాక్సెప్టింగ్ ఎవ్రీథింగ్ దట్ ఈస్ ఫేవరబుల్. ఈవెన్ మనకి దీంట్లోని మనం చూసినట్లయితే నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ ఉపదేశామృతంలోని, సో అడ్వాన్స్డ్ గా వెళ్ళేటప్పుడు మనం చేయాల్సింది ఏంటి? అడ్వాన్స్డ్ డివోటీస్ చేసేది ఏంటంటే 6 రకాలు. ఎవరికి తెలుసు? 6 రకాల విద్యలు, శరణాగతి విద్యలు ఉపదేశామృతంలో ఇచ్చున్నారు. లావణ్యవతి మాతాజీ. అనుకూలమైన వాటి మాతాజీ. కృష్ణ చైతన్యానికి ముందుకెళ్ళడానికి, పురోభివృద్ధి చెందడానికి అనుకూలమైన వాటిని అంగీకరించాలి, ప్రతికూలమైన వాటిని తిరస్కరించాలి. కృష్ణుడినే సుప్రీం లార్డ్ గా, అంటే సుప్రీం పవర్ గా ఏకగ్రీవంగా మనము అంగీకరించాలి. తర్వాత ఎటువంటి స్థితిలోనైనా కూడా కృష్ణుడిని, శ్రీకృష్ణుడు దేవాది దేవుడు మనల్ని రక్షిస్తాడని విశ్వాసంతో ఉండాలి. ఎప్పుడు కూడా హంబుల్ అండ్ మీక్ లాగా వినయదలతో ఉండాలి ప్రభుజీ. పర్ఫెక్ట్ మాతాజీ, ఎక్సలెంట్ ఎక్సలెంట్. సో దీనికి మనకి శ్లోకం ఏంటి మాతాజీ? దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్చతి భుంక్తే భోజయతే చైవ షద్విద్యం ప్రీతి లక్షణం. సో దదాతి ప్రతిగృహణాతి. సో ఈ రకంగా ప్రతి ఒక్కరూ కూడా ఫస్ట్ యాక్సెప్టింగ్, సో కృష్ణ చైతన్యంలోని మనం తెలుసుకోవాలి. సో దీని గురించే ఇంకా విస్తీర్ణంగా మనకి చైతన్య చరితామృతం మధ్యలలో చెప్తున్నారు. అనుకూల్యస్య సంకల్పం, సో అంటే యాక్సెప్టింగ్ ఎవ్రీథింగ్ ఫేవరబుల్. సో భక్తిలోని ఏదేదైతే మనకి అనుకూలంగా ఉన్నదో దాన్ని మనం యాక్సెప్ట్ చేయాలి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నాకు భగవద్గీత చెప్పే క్లాస్ చెప్పే అవకాశం దొరికింది. మీకేమనిపిస్తోంది? నాకు మీ అందరికంటే కూడా ఎక్కువ తెలుసా భగవద్గీత గురించి? మీ అందరికంటే కూడా కాదు, ఏ ఒక్కరికంటే ఎక్కువైనా నాకు తెలుసా? ఆన్సర్ ఈజ్ నో. నాకు మీ ఒక్కరికంటే కూడా నాకు తెలియదు. సో నాకు నిజం చెప్పాలంటే జ్ఞానం శూన్యము. కానీ నాకు ఒక అవకాశం దొరికింది గురువు దగ్గర నుంచి వినేదానికి, గురువుకి సేవ చేసుకునే అవకాశం దొరికింది. మీకేమనిపిస్తుంది? నాకు ఇది ఉన్నదా? నాకు అసలు ఆ అర్హత ఉన్నదా అసలు గురువుకి సేవ చేసుకునేదానికి? ఆన్సర్ ఈజ్ నో. కాకపోతే నాకు ఇది భగవంతుడు ద్వారా, నాకు గురువు ద్వారా నాకు ఇవ్వబడ్డాది ఈ అవకాశం. సో ఈ రకంగా ఇవ్వబడిన అవకాశాన్ని భగవంతుణ్ణి తెలుసుకునేదానికి, భగవంతుడికి సేవ చేసుకునేదానికి ఒక అవకాశం దొరికింది. నాకు అర్హత లేనే లేదు, కానీ దొరికింది. సో ఈ రకంగా దొరికిన దాన్ని యాక్సెప్ట్ చేయాలి.
అండ్ ప్రతికూలస్య వర్జనం, ఏదేదైతే మనకి అనుకూలం కాదో, ఏదేదైతే మనకి భక్తి మార్గంలో నుంచి మనల్ని దూరం తీసుకెళ్లే అవకాశం ఉన్నాయో వాటిని మెల్లిగా వాటిని త్యాగం చేయాలి. లైక్ ఏమేమి ఉన్నాయి మనకి నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో చెప్పున్నారు. ఏవేవి అనుకూలమైనటువంటి ఏవేవి మనకి నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లో చెప్పున్నారు, ఏవేవండి? సేవ ప్రభుజీ, భగవాన్ భక్తి యుక్త సేవ. అనుకూలమైనటివి ఏవేవి మనకి 6 రకాలు ఉన్నాయి మనకి అనుకూలమైనటివి. మాధవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అంటే భక్తులకి దానం ఇవ్వడం. శ్లోకం 6 రకాలు ఉన్నాయి ఏదైతే అనుకూలమైనటివి, 6 రకాలు ఉన్నాయి ప్రతికూలమైనటివి. దదాతి ప్రతిగృహ్ణాతి పూజ్యమాఖ్యాతి. అది అడ్వాన్స్ లెవెల్లోని, కానీ బేసిక్ లెవెల్లోని మనకి అనుకూలమైనటివి ఏవేవి? ప్రతి ఒక్కరికి హరే కృష్ణ మహామంత్రం చేయమని చెప్పచ్చు, అది అనుకూలమే కదా. కానీ దానికి ఒక శ్లోకం ఉన్నది. ఉత్సాహాత్ నిశ్చయ ధైర్య తతత్ కర్మ ప్రవర్తన సంఘత్యాగస్య శతో వృత్తి షద్భీర్ భక్తి ప్రసీధ్యతి. ఇది అనుకూలమైనటివి. ఇవన్నీ కూడా మనకి ముందుకు తీసుకెళ్తాయి. ప్రతికూలమైనటిది ఏది? అత్యాహార ప్రయాసశ్చ ప్రజల్పోనిమాగ్రమ జనసంగస్య లోల్యంచ షద్భీర్ భక్తి వినశ్యతి. ఈ 6 కూడా నాశనం చేస్తాయి. సో కాబట్టి ఏవైతే మనకు అనుకూలం ఉన్నాయో దాన్ని మనం పెంపొందించుకోవాలి, ప్రతికూలంగా ఉండే వాటిని మనం వదిలిపెట్టేయాలి. అండ్ నెక్స్ట్ రక్షయతి విశ్వాసో. రక్షయిష్యతి విశ్వాసో అంటే అవశ్య రక్షివే కృష్ణ, కృష్ణుడు ఖచ్చితంగా కాపాడుతారు. సో ఎప్పుడైతే పెద్ద పెద్ద కొండల నుంచి కిందకు తోయిచ్చేశారో ప్రహ్లాద్ మహారాజ్కి ఖచ్చితంగా విశ్వాసం ఉన్నింది భగవంతుడు నన్ను కాపాడుతారు అని. సో కాబట్టి ఎంత పెద్ద కొండ మించి తోసేసినా సరే కూడా భగవంతుడి మీద ఎప్పుడు శంకించలేదు. విషమైన సర్పముల చేత కాటిచ్చినప్పుడు కూడా ఆయనకి శంక అనే రాలేదు. ఏనుగుల చేత తొక్కిచ్చేస్తామన్నప్పుడు కూడా అతనికి భగవంతుడి మీద శంక రాలేదు. సో భగవంతుడు మనకు కష్టాలు తెస్తారు, కాకపోతే ఆ కష్టాలు అనేది మనల్ని స్ట్రాంగ్ చేయడానికి, మన భక్తిని స్ట్రాంగ్ చేయడానికి, మనల్ని వీక్ చేయడానికి కాదు. సో కాబట్టి అవశ్య రక్షిభే కృష్ణ రక్షయిష్యతి విశ్వాసో. నెక్స్ట్ గోప్త్వే వర్ణం తథా ఆత్మనిక్షేప కార్పణ్యే షడ్విధ శరణాగతి. సో ఏంటి అని అంటే యాక్సెప్టెన్స్ ఆఫ్ ది లార్డ్ యాజ్ వన్స్ గార్డియన్ ఆర్ మాస్టర్. సో దేవాది దేవుడు నా యొక్క విధాత, అతనే నాకు రక్షణ కలిగిపించేవారు. సో అతనికి నేను కట్టుబడి ఉన్నాను అనేది యాక్సెప్ట్ చేయడం. సో ఎప్పుడైతే అది తెలుస్తుందో అప్పుడు మనం భయపడాల్సిన అవసరం లేదు. ఒక చిన్న పిల్లల్ని మీరు చూడండి, పైకి ఎగరేసినప్పుడు తండ్రి వారికి భయం ఉండదు, ఎక్కడ కిందన పడిపోతారనే భయం ఉండదు, వారికి ఇంకా ఆనందంగా ఉంటుంది, నవ్వుతూ ఉంటారు. ఎందుకంటే వారికి ఆ కాన్ఫిడెన్స్ ఉంది, వాళ్ళ తండ్రి గాల్లో ఎగరేసిన వారు మళ్ళీ వాళ్ళని గట్టిగా పట్టుకుంటారు అని. సో ఆ రకమైన నమ్మకం మనకి కాకపోతే ఈ సామాజిక జ్ఞానం, కామన్ సెన్స్ అనేది పెరిగిన దాని వల్ల ఏమవుతుంది అని అంటే డిపెండెన్సీ అనేది తగ్గిపోతుంది. జనాలందరూ ఏమనుకుంటారంటే ఇండిపెండెంట్ గా ఉండడం అనే దాంట్లోనే మనకి చాలా చాలా గొప్ప విషయం అది అని అనుకుంటారు. కానీ భగవంతుడి మీద మనం డిపెండెంట్ అవ్వడం అనేదే గొప్ప విషయం. సో ఈ రకంగా ఎవరైతే భగవంతుడి మీద సంపూర్ణంగా నిర్భరమై ఉంటారో, భగవంతుడే చెయ్యాలి ఏది చేసినా సరే ఇప్పుడు నా చేతుల్లో లేదు అని ఎప్పుడైతే తెలుసుకుంటారో అది సంపూర్ణ శరణాగతి. ఈ 6 రకాల శరణాగతి చాలా చాలా ఇంపార్టెంట్. హ్యూమిలిటీ, కార్పణ్యం అంటే వారు చాలా వాళ్ళు చాలా చాలా నిదానముగా ఉండాలి, హ్యూమిలిటీతో. సో ఈ రకంగా ఉంటే వారికి నిజమైన భక్తి అనేది వస్తుంది, శరణాగతి. One must become a devotee of Krishna and the essence of all religions is to surrender onto Krishna. So శరణాగతి పొందడం భగవంతుడికి. The last instruction of Gita
is the last word in all morality and religion. Surrender unto Krishna. This is the essence of the teachings of Bhagavad Gita. సో భగవద్గీత యొక్క సారాంశం ఇది. ఏంటి అని అంటే భగవంతుడికి శరణాగతి పొందడం. సో ఇక్కడ భగవంతుడు మనకి చెప్తున్నారనమాట. చేతసా సర్వకర్మాణి మయి సన్యస్య మత్పరః బుద్ధియోగం ఉపాశ్రిత్య మచ్చిత్త సతతం భవ. సో ఫైనల్ గా ఏం చెప్తున్నారనంటే, ఇన్ ఆల్ యాక్టివిటీస్ జస్ట్ డిపెండ్ అపాన్ మీ అండ్ వర్క్ ఆల్వేస్ అండర్ మై ప్రొటెక్షన్. సో భగవంతుడిని నమ్ముకోవడం, భగవంతుడి మీద డిపెండెంట్ అవ్వడం అనే దాంట్లోనే మన పరమాగతి ఉన్నది. సో ఇన్ సచ్ డివోషనల్ సర్వీస్ బీ ఫుల్లీ కాన్షియస్ ఆఫ్ మీ. సో ఈ రకంగా భగవంతుడి గురించి సర్వము తెలుసుకోమంటున్నారు. సో ఇన్ ఆల్ యాక్టివిటీస్ డిపెండ్ అపాన్ మీ చేతస సర్వకర్మాణి మయి సన్యస్య మత్పరాః. సో ఇన్ ఆల్ యాక్టివిటీస్ డిపెండ్ అపాన్ మీ అండ్ వర్క్ ఆల్వేస్ అండర్ మై ప్రొటెక్షన్. సో భగవంతుడి ఆశ్రయంలోనే మనల్ని ఉండమని చెప్పారు. బుద్ధియోగం ఉపాశ్రిత్య అంటే ఇన్ సచ్ డివోషనల్ సర్వీస్. ఈ రకంగా భక్తి అని ఎక్కడా చెప్పలేదు, భక్తియుక్త సేవ అని అన్నారు. మచ్చిత్త సర్వభవ అంటే సతతం భవ అంటే బీ ఫుల్లీ కాన్షియస్ ఆఫ్ మీ. సో ఈ రకంగా సంపూర్ణంగా భగవంతుడి గురించి తెలుసుకోమన్నారు. వన్ హ్యాస్ నో గోల్ ఇన్ లైఫ్ సేవ్ అండ్ ఎక్సెప్ట్ యాక్టింగ్ ఇన్ కృష్ణ కాన్షియస్నెస్ జస్ట్ టు సాటిస్ఫై కృష్ణ. సో జీవుడు లాగా ఈ లోకానికి వచ్చారు అని అంటే వారికి కేవలం ఉండేది ఒకే ఒక కర్మ. అదేంటది? భగవంతుడి సేవ. సో ఈవెన్ దీంట్లోని కూడా మీరు చూసినట్లయితే భగవద్గీత యొక్క దాని ఏమంటారు, ఆది శంకరాచార్యులు వారు రాశారు. సో భగవద్గీత యొక్క ఉపయోగము దాంట్లోని కూడా అతను రాశారు, ఏకోప్యేకం తస్య నామాని అని. సో భగవంతుని యొక్క నామము తప్పించి వేరేది లేదు, భగవంతుని యొక్క సేవ తప్పించి వేరే కార్యం అనేది లేదు. సో ప్రతి ఒక్కరికి కూడా చేయవలసింది ఏంటి అని అంటే కృష్ణుని యొక్క సేవ చేయడం అండ్ కృష్ణుడి యొక్క నామ జపము చేయడం. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో దీనికంటే మించిన నామం ఇంకోటి లేదు. సో ఇది మనకు చెప్పింది ఆది శంకరాచార్యులు వారు చెప్పారు. సో వన్ హ్యాస్ నో గోల్ ఇన్ లైఫ్ save and accept acting in Krishna consciousness just to satisfy Krishna, and while working in that way one should think of Krishna only. So Krishnudu gurinchi talachukuntu aa sevalo undali. I have been appointed to discharge this particular duty by Krishna. While acting in such a way one naturally has to think of Krishna. This is perfect Krishna consciousness. So మరి మనం అనుకోవచ్చు మనకి ఎన్నో కార్యములు ఉన్నాయి మనం చేయవలసినవి. సో కొంతమంది వాళ్ళ పిల్లల కోసం చేస్తారు, కొంతమంది తన దేశం కోసం పోరాడతారు, కొంతమంది ఇతరుల ప్రాణం కాపాడే దానికోసం అనేసని వాళ్ళు డాక్టర్ గాను లేకపోయిందా ఏ సోల్జర్ గాను ఉంటారు. మరి వాళ్ళు ఏం చేయాలి అని అంటే ప్రతి ఒక్కరు కూడా తెలుసుకోవాల్సింది ఏంటి అని అంటే భగవంతుడి ద్వారా నాకు ఈ కార్యం ఇవ్వబడ్డాది. ఏ కార్యం అయితే ఇవ్వబడ్డాదో అది భగవంతుడి ద్వారా ఇవ్వబడ్డాది, నేను ఇది భగవంతుడి కోసం చేస్తున్నాను అనుకొని ఆ రకంగా భగవంతుణ్ణి తలుచుకుంటూ వారి కార్యమును వారు నిర్వర్తించినట్లయితే అది కూడా భక్తే అవుతుంది, అది కూడా శరణాగతి అవుతుంది. దిస్ ఈజ్ పర్ఫెక్ట్ కృష్ణ కాన్షియస్నెస్. ఇది నిజమైన కృష్ణ చైతన్యం. ఇది నౌ వన్ మే ఆర్గ్యూ దట్ అర్జున వాజ్ యాక్టింగ్ అండర్ ది పర్సనల్ డైరెక్షన్ ఆఫ్ కృష్ణ, బట్ when Krishna is not present, how should one act? సరే మరి కృష్ణుడు అక్కడ పర్సనల్ గా ఉన్ను చిత్తంతో ఉన్ను కాబట్టి అర్జునుడికి అతను ఒక అవకాశం ఇచ్చారు ఎలాగ చెయ్యాలి అని. కానీ కృష్ణుడు మా ముందు వచ్చారంటే బహుశా మేము కూడా అలాగే చేస్తాము, కానీ మా ముందు కృష్ణుడు లేరు కదా మరి అని అంటే అక్కడే వస్తుంది మరి మనకి చాలా ఇంపార్టెంట్ డెసిషన్. వన్ యాక్ట్స్ according to the direction of Krishna in this book as well as under the guidance of representative of Krishna, then the result will be the same. కృష్ణుడిని డైరెక్ట్ గా మీరు ఇన్స్ట్రక్షన్స్ పాటించినా సరే కూడా
లేకపోయిందా భగవద్గీతలోని ఏ రకంగా చెప్పబడి ఉన్నాదో ఆ రకంగా మనం పాటించినా, లేకపోయిందా కృష్ణుడి యొక్క బోనఫైడ్ రిప్రజెంటేటివ్ అంటే అతని యొక్క రిప్రజెంటేటివ్, అంటే గురు అతని యొక్క రిప్రజెంటేటివ్. సో గురు ఎవరైతే గురు శిష్య పరంపరలో వచ్చారో అటువంటి గురువు చెప్పిన మాటల్ని మనం పాటించినా సరే కూడా వాటన్నిటికీ కూడా ఫలితము ఒక్కటే. సో వన్ షుడ్ యాక్ట్ అకార్డింగ్ టు ది ఆర్డర్స్ ఆఫ్ కృష్ణ. ప్రతి ఒక్కరు కూడా కృష్ణుడు చెప్పినట్టుగానే ఆ విధి విధానాన్ని పాటించవలసినదే. దిస్ ఈజ్ ఎ వెరీ ఇంపార్టెంట్ పాయింట్. అది చాలా ఇంపార్టెంట్ పాయింట్. ది ఆర్డర్ ఆఫ్ కృష్ణ కమ్స్ త్రూ డిసిప్లిన్ సక్సెషన్. గురు శిష్య పరంపర ద్వారా ఆ గురు యొక్క ఆదేశం అనేది కృష్ణుడి యొక్క ఆదేశం లాగానే మనం భావించాలి. సో గురువు యొక్క ఇది భగవంతుడి యొక్క ఆదేశం అనేది, భగవంతుడు మన దగ్గర నుంచి ఏం కోరుకుంటున్నారనేది అది గురు శిష్య పరంపరలోనే వస్తుంది. ఆ రకంగా భగవంతుడు వెల్లడిచ్చారు. త్రూ డిసిప్లిన్ సక్సెషన్ ఫ్రమ్ ది బోనఫైడ్ స్పిరిచువల్ మాస్టర్. మళ్ళీ గురు శిష్య పరంపరలోని ఎవరు పడితే వారి ద్వారా కాదు, గురు శిష్య పరంపరలోని ఒక ఆథరైజ్డ్ గురువు ద్వారా వస్తుంది అది. దేర్ఫోర్ ది స్పిరిచువల్ మాస్టర్స్ ఆర్డర్ షుడ్ బి టేకెన్ యాజ్ ద ప్రైమ్ డ్యూటీ ఆఫ్ లైఫ్. కాబట్టి గురువు యొక్క ఆదేశం అనేది శిరసా వహించాలి, నెత్తి మీద పెట్టుకొని దాన్ని మనం పాటించాలి. ఇఫ్ వన్ గెట్స్ అ బోనఫైడ్ స్పిరిచువల్ మాస్టర్ అండ్ యాక్ట్స్ అకార్డింగ్ టు హిస్ డైరెక్షన్, దెన్ వన్స్ పర్ఫెక్షన్ ఆఫ్ లైఫ్ ఇన్ కృష్ణ కాన్షియస్నెస్ ఈజ్ గ్యారంటీడ్. సో ఒకవేళ ఎవరికైనా గురువు దొరికారు, గురు శిష్య పరంపరలోని వచ్చిన గురు, అండ్ అతను ఇచ్చిన ఉపదేశాలని తూచా తప్పకుండా పాటించగలిచారు అని అంటే వారికి భగవద్ధామానికి చేరుకోవడం అనేది అది ఖచ్చితంగా వారికి జరుగుతుంది. సో ఇప్పుడు ఇక్కడ చెప్తున్నారనమాట సంజయుల వారు ఏంటి అని అంటే, బై ది మెర్సీ ఆఫ్ వ్యాసదేవ ఐ హావ్ హర్డ్ దిస్ మోస్ట్ కాన్ఫిడెన్షియల్ టాక్స్. సో సంజయుల వారికి ఆ అథారిటీ ఉన్నదో లేదో నాకు తెలియదు, కానీ అతను చెప్పేది ఏంటి అని అంటే అతను దీని యొక్క క్రెడిట్ అతను తీసుకోవటం లేదు. ఓ నేను ఈరోజు వినగలిచాను, నేను ఇంత గొప్పవాడిని కాబట్టి వినగలిచాను అన్నట్టుగా అనుకోవటం లేదు. అతను ఆ కంప్లీట్ క్రెడిట్ ఎవరికి ఇస్తున్నారంటే వ్యాసదేవులకు ఇస్తున్నారు. ఈరోజు వ్యాస మహాముని కృప వల్ల నేను ఇది అంతా కూడా వీక్షించగలిచాను, తెలుసుకోగలిచాను డైరెక్ట్ గా అని చెప్పని. సో అతను కూడా ఆ హ్యూమిలిటీ, ఆ హంబుల్నెస్ అతనిలోని కూడా ఉన్నది. వన్ హ్యాస్ టు అండర్స్టాండ్ కృష్ణ నాట్ డైరెక్ట్లీ బట్ త్రూ ది మీడియం ఆఫ్ ది స్పిరిచువల్ మాస్టర్. సో ఇది డైరెక్ట్ గా మనం తెలుసుకోవాలి అని అనుకున్న వారు తెలుసుకోలేరు, ఎప్పటికీ కూడా తెలుసుకోలేరు డైరెక్ట్ గా. దీనికి కావాల్సింది ఒక మీడియం. సో ఆ మీడియం ద్వారానే తెలుసుకోవచ్చు. ఆ మీడియం ఎవరు అని అంటే గురువు. The spiritual master is the transparent medium, although it is true that the experience is still direct. So మనం యాక్చువల్ గా మనం భగవంతుణ్ణి తెలుసుకోవాలి అని అంటే మనం డైరెక్ట్ గా తెలుసుకోలేము. ఇప్పుడు నీళ్లు వేడి చేయాలి అని అంటే అగ్ని మీద మనం డైరెక్ట్ గా నీళ్లు పోసామని అంటే అగ్ని ఆరిపోతుంది. కానీ అదే అగ్నిని మనం ఒక గిన్నెలోని పోసి ఆ గిన్నెని నిప్పు మీద పెట్టాము అని అంటే నీళ్లు వేడి అవుతుంది, అగ్ని ఆరదు కూడా. సో ఇదే రకంగా మనం భగవంతుడి గురించి తెలుసుకోవాలి అని అంటే డైరెక్ట్ గా భగవంతుడి నుంచి నేను తెలుసుకుంటాను అని అంటే అది కాని పని. భగవంతుడి గురించి తెలుసుకోవాలి అని అంటే భగవంతుడి యొక్క రిప్రజెంటేటివ్ అనగా గురువు ద్వారా మాత్రమే తెలుసుకోగలం. సో ఇది ఒకే ఒక మార్గం. భగవంతుడిని తెలుసుకోవాలనంటే ఇది ఒకే ఒక మార్గము అండ్ ఖచ్చితమైన మార్గం ఇది. సో ఆల్దో ఇట్ ఈస్ ట్రూ దట్ ది ఎక్స్పీరియన్స్ ఇస్ స్టిల్ డైరెక్ట్, దిస్ ఈజ్ ఎ మిస్టరీ ఆఫ్ ది డిసిప్లిన్ సక్సెషన్. సో భగవంతుణ్ణి స్వతంత్రంగా భగవంతుడి నుంచే తెలుసుకోవాలనుకునే వారు ఎప్పటికీ భగవంతుణ్ణి తెలుసుకోలేరు. భగవంతుణ్ణి తెలుసుకోవాలి అని ఒక సరైన గురు శిష్య పరంపరలోని వచ్చిన వారిని గురువుని పట్టుకున్నాము అని అంటే మాత్రం సంపూర్ణంగా గురువు గురించి భగవంతుడి గురించి తెలుసుకోవచ్చు. సో లెసన్ 3 objectives, mood and mission substantiated the importance of surrender to Krishna as the ultimate conclusion of Bhagavad Gita. సో సంపూర్ణ శరణాగతి అనేది మనం తెలుసుకున్నాము భగవద్గీతలోని.
సో అది ఫైనల్ కంక్లూషన్ with reference to appropriate references from the Bhakti Shastras. Cited examples of Srila Prabhupada displaying the 6 items of surrender in his behavior. So, ఈ 6 రకాల ఈ లక్షణాలు, శరణాగతి లక్షణాలు శ్రీల ప్రభుపాదుల వారిలో ఉన్నాయా? ఒక్కొక్కటిగా చర్చించుకుందాము. అనుకూల్యస్య సంకల్ప. సో శ్రీల ప్రభుపాదుల వారు అనుకూలమైన వాటిని యాక్సెప్ట్ చేశారు. దానికి ఏమైనా ఎగ్జాంపుల్స్ ఉన్నాయా? అనుకూల్యస్య సంకల్ప. శ్రీల ప్రభుపాదుల వారికి అవకాశం దొరికిన వాటిని ఎక్కడెక్కడైతే భగవంతుడి నామం జపం చేయాలన్నా, ప్రచారం చేయాలన్నా ప్రతి ఒక్క అవకాశాన్ని ఉపయోగించుకున్నారు. అది ఒక నౌక. ఎటువంటి నౌక? కార్గో షిప్. అది దాంట్లోని సామాన్లు పట్టుకెళ్లే ఒక సామాన్యమైన నౌక. దాన్ని కూడా ఒక అవకాశం లాగా తీసుకొని దాంట్లో కూడా మానవులు ప్రయాణించేది కాదు. అది దాంట్లో కేవలం కార్గో వెళ్ళగలదు. అలాంటి ఒక్క నౌకలోని కూడా వెళ్ళిపోయారు శ్రీల ప్రభుపాదుల వారు. అవకాశం తీసుకున్నారు. సో ఈవెన్ మ్యాచ్లెస్ గిఫ్ట్ అనేసి ఒక షాప్ ఒకటి ఉండేది, నావెల్టీ షాప్. సో పేరు కూడా దాన్ని మార్చలేదు శ్రీల ప్రభుపాదుల వారు. అదే పేరుతో అలాగే కొనసాగించుకుంటూ అక్కడ భగవద్గీతని ప్రచారం చేశారు. ఎందుకు అని అంటే మ్యాచ్లెస్ గిఫ్ట్ అంటే భగవద్గీత కదా మ్యాచ్లెస్ గిఫ్ట్. దానికి సరిసమానమైన ఒక గిఫ్ట్, ఒక ఉపహారం అనేది దీనికి సరిసమానమైనది ఏదీ లేదు అని చెప్పని ఈ రకంగా ప్రతి ఒక్కటి కూడా ఏదైతే అనుకూలమైన పరిస్థితి వచ్చిందో దాన్ని సద్వినియోగపరుచుకున్నారు శ్రీల ప్రభుపాదుల వారు. ప్రతికూలస్య వర్జనం. ఎంతో మంది చెప్పారు అమెరికాకంతా కూడా వెళ్తే కాదు, మీరు అక్కడ చేయలేరు, చెప్పలేరు. వెళ్ళిన కొత్తలోని కూడా చాలా మంది రాలేదు. ఎవరో ఒకరో ఇద్దరో వచ్చారు. పుస్తకాలన్నీ కూడా అతని పెట్టి మొత్తం అంతా కూడా ఇంక్లూడింగ్ టైప్ రైటర్ దొంగతనం అయిపోయింది. ఎన్నో అవకాశాలు వచ్చింది ఆయనకి, తిరిగి వెళ్ళిపోదాం అనుకున్నారు, కానీ వెళ్ళలేదు తిరిగి. ప్రతికూలస్య వర్జనం. రక్షయితి ఇది విశ్వాసో. అక్కడ దిగంగానే మొట్టమొదటి పాట శ్రీల ప్రభుపాదుల వారు రచించింది కీర్తన. మిగతా వారు రచిస్తే సాంసారికమైన వారు దాన్ని పాట అంటారు, కానీ శ్రీల ప్రభుపాదుల వారు లాంటి గురువులు ఏదైతే రచిస్తారో దాన్ని కీర్తన అంటారు. ఒక అద్భుతమైన కీర్తనను రచించారు బెంగాలీలోని. స్వామి, నేను మీ చేతిలోని ఒక తోలు బొమ్మని, దాన్ని మీరు ఎలా ఆడించాలనుకుంటున్నారో ఆడించండి. అందరూ కలిసి నాకు భక్తి వేదాంత అనే పేరు పెట్టారు, కానీ అది సార్థకత్వాన్ని తీసుకొని వచ్చే ఇది మీ చేతుల్లోనే ఉన్నది స్వామి. నేను దానికి అర్హుణ్ణి కాను, కానీ మీరే దానికి అర్హతని నాకు తీసుకురాగలచాలి అని. సో దానికంటే మించింది ఇంకేముంది ఇది విశ్వాసం అని. సో నెక్స్ట్ కృష్ణుడినే అతను దేవాది దేవుడుగా తన జీవిత కాలం అంతా కూడా ఆఖరికి మరణం సమయం ఎప్పుడైతే, మరణం అనేది అసలు భక్తులకి మరణం అనేదే రాదు. తెలివి తక్కువ వారు ఎవరైతే భక్తులకు మరణం వచ్చిందని అంటారో. కాకపోతే శ్రీల ప్రభుపాదుల వారు తన శరీరాన్ని ఇక విధిపెట్టి భగవంతుడు లోకానికి తిరిగి వెళ్లే సమయం ఆసన్నమైనప్పటికీ కూడా ఆఖరి సమయంలో కూడా అతను చేస్తున్నది ఏంటి అని అంటే ట్రాన్స్లేషన్. అక్కడికి ఎవరైతే డాక్టర్ని పిలిచారో అతనికి సూదిలేసి ఆయనకి కాస్త ఉపశమనాన్ని కలిగించేదాని కోసమని ఆయనకి కూడా ఆఖరికి కళ్ళు తిరిగిపోయింది. ఇతనికి నేను ఎలా వేసేది, ఎక్కడ వేసేది నేను సూది? కండ అనేదే లేదు. చర్మము తర్వాత ఎముకలే కనిపిస్తోంది. ఆ ఎముకల మీద అది ఒక పల్చటి పొరలాగున్నది చర్మము. ఆ రకంగా కనిపిస్తోంది. ఎక్కడ నేసేది నేను ఇంజెక్షన్? ఇలాంటి వయసులోని ఇలాంటి శరీరం యొక్క ఆ దుస్థితిని చూస్తూ ఆ డాక్టర్కే కళ్ళల్లోంచి అశ్రుధారాలు కారిపోతుంది. అలాంటి సమయంలో కూడా శ్రీల ప్రభుపాదుల వారు చేస్తున్నది ఏంటో తెలుసా? శ్రీమద్ భాగవతం యొక్క ట్రాన్స్లేషన్. అతని శరీరంలోని ప్రాణం కూడా లేకుండా ఉన్నట్టు ఉన్నింది. గొంతు నుంచి వాయిస్ రావటం లేదు. అలాంటి సమయంలోని కూడా శ్రీమద్ భాగవతంని అందరికీ, సామాన్య జనాలకి కూడా అర్థం కావాలి అనే ఉద్దేశంతోని ఆ సంస్కృతంలో ఉన్న శ్రీమద్ భాగవతంని అందరికీ కూడా అర్థమయ్యే భాషల్లోని ట్రాన్స్లేట్ చేస్తూ ఉన్న శ్రీల ప్రభుపాదుల వారు. సో అతని కంటే మించిన భక్తులు ఇంకొకరు ఎవరు ఉంటారు?
అదే రకంగా హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు శరీరం యొక్క అణువు అణువు కూడా లోపల నుంచి ఆర్తనాదం వేస్తోంది, ఈ శరీరాన్ని ఇంకా విడిచిపెట్టి వెళ్ళాలి అని. కానీ అయినా సరే కూడా అతను తన భక్తుల ఆహ్లాదం కోసమని, భక్తులకి ఎక్కడెక్కడో కూడా జనాలు ఉన్నారు, వారందరికీ కూడా ఇంకా కూడా ఇనిషియేషన్ రాలేదు. ఇనిషియేషన్ ఇచ్చిన ప్రతి ఒక్కరికి కూడా ఆ పాపాలు అతని నెత్తి మీద వేసుకుంటున్నారు. నాలాంటి వారికి ఇనిషియేషన్ ఇవ్వడం అనేది అది చాలా పెద్ద, అసలు అది నాలాంటి వారికి పాపం, అది ఇనిషియేషన్ తీసుకోవడం అనేది. కానీ అయినప్పటికీ కూడా ఇనిషియేషన్ తీసుకున్నాను. నాలాంటి వారి పాపము కొద్ది భాగమైన, నేను నాలాంటి వారికి అయితే నా పాపాలను ఎవరికి ఇవ్వదలుచుకోలేదు, కానీ అయినప్పటికీ కూడా కొంత భాగం ఆయనకి ఇచ్చిన దానికి ఆ పాపం వల్ల ఆయనకి వెళ్ళిపోయింది ఆ పాపం. సో ఇంత ఇబ్బందులు పడుతూ కూడా స్టిల్ ఎక్కడో ఎవరో పాపి ఉన్నారు, వాళ్ళకి కూడా ఇద్దాం ఇనిషియేషన్ అని ఒక తపనతో ఉంటున్నారు హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు. మందిర నిర్మాణం ఇంకో పక్క ఉన్నది, శరీరం సహకరించటం లేదు. అయినా సరే కూడా అతనికి పేరు తగినట్టుగా విజయ పతాకాన్ని ఎగరేస్తూ హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మొత్తం అంతా కూడా దేశ విదేశాలన్నీ కూడా తిరిగి ప్రతి దగ్గర నగర గ్రామాతారిని, ప్రతి ఒక్క నగరంలోని ప్రతి ఒక్క గ్రామంలోని కూడా భగవంతుడి నామాన్ని అతను వ్యాపింపజేస్తున్నారు. సో వారికి మించిన వారు ఎవరుంటారు? సో ఈ రకంగా వారి జీవితంలోని ప్రతి ఒక్క సిచ్యువేషన్ లోని వారు ప్రూవ్ చేశారు శరణాగతి అనేది ఎలాగా మనం చేయాలి అనేది. సో డిస్కస్ ది ఇంపార్టెన్స్ ఆఫ్ ది యాటిట్యూడ్ ఆఫ్ సర్వీస్. సో ఏ రకంగా మానసికత్వం అనేది ఉండాలి శరణాగతప్పుడు అనేది తెలుసుకున్నాం. సబ్స్టాన్షియేటెడ్ ది ఇంపార్టెన్స్ ఆఫ్ సరెండర్ టు కృష్ణ త్రూ ది బోనఫైడ్ స్పిరిచువల్ మాస్టర్ కమింగ్ ఇన్ డిసిప్లిక్ సక్సెషన్ with appropriate references from the Bhakti shastris. సో ఏ రకంగా మనం గురువు ద్వారా మాత్రమే కృష్ణుడికి శరణాగతి పొందగలం అనేది కూడా తెలుసుకున్నాం. సో ఇదంతా చెప్పిన తర్వాత అర్జునుల వారు ఏం చెప్పారు? సరే నేను యుద్ధం చేస్తాను అని చెప్పలేదు. కరిష్యే వచనం తవా, మీరు ఏ రకంగా చెప్తారో అదే రకంగా నేను చేస్తానన్నారు. సో టు స్టడీ భగవద్గీత ఈజ్ టు అండర్స్టాండ్ కృష్ణ ఫ్యాక్చువల్లీ. భగవద్గీతని చదవడం అంటే కృష్ణుని అర్థం చేసుకోవడం. When a person is in full knowledge, he naturally surrenders to Krishna. సో ఎప్పుడైతే వారికి సంపూర్ణ జ్ఞానం అనేది వస్తుందో వారు శరణాగతి పొందుతారు. When Arjuna understood that it was Krishna's plan to reduce the unnecessary increase of population, he agreed to fight according to Krishna's desire. సో వర్ణ సంకరం అనేది పెరిగిపోబోతుంది, జనాలు అభక్తులుగా పుడతారు, కాబట్టి వారిని సంహరించడం తప్పించి వేరే మార్గము లేదు అని ఎప్పుడైతే భగవంతుడు సూచించారో ఇది అర్జునుల వారు అర్థం చేసుకున్నారు. అందుకోసమని యుద్ధానికి అతను సంసిద్ధులయ్యారు. He again took up his weapons, his arrow and bow to fight under the order of the Supreme Personality of Godhead. సో ఎప్పుడైతే భగవంతుడు భగవద్గీత చెప్పారో దాని తర్వాత అతను గాండివము మరియు అతని అస్త్రశస్త్రాలన్నింటినీ కూడా పోగేసుకున్నారు అర్జునుల వారు. సంపూర్ణమైన శక్తితోని అతను యుద్ధం చెయ్యాలి అనేసి నిర్ణయించుకున్నారు. భగవద్గీత ఈజ్ నాట్ అన్ ఆర్డినరీ బుక్ రిటన్ బై ఎ పోయట్ ఆర్ ఫిక్షన్ రైటర్. ఎవరో కవి ద్వారా రచించబడిందో లేకపోయిందా ఒక ఇది కాల్పనికమైన, ఇది రచయిత ద్వారా రచించబడిన కావ్యము కాదు ఇది. It is spoken by the Supreme Personality of Godhead. దేవాది దేవుడు ద్వారా చెప్పబడింది, శాసించబడింది. Any person fortunate enough to hear these teachings from Krishna or from his bona fide spiritual representative is sure to become a liberated person and get out of the darkness of ignorance. ఎవరైతే ఈ భగవద్గీతని చాలా చాలా ధ్యానపూర్వకంగా భక్తిపూర్వకంగా భగవంతుణ్ణి తెలుసుకోవాలనే ఉద్దేశంతోని ఎవరైతే ఒక గురు శిష్య పరంపరలో వచ్చిన వారి ద్వారా ఎప్పుడైతే ఇది తెలుసుకునేదానికి ప్రయత్నిస్తారో వారు ఈ అజ్ఞాన అంధకారాల నుంచి వారు విముక్తులవుతారు, భగవద్ధామానికి చేరుకుంటారు. సో ఇది భగవద్గీత యొక్క సమగ్ర భగవద్గీత యొక్క సారాంశం.
సో ఇక్కడతో మనం విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ